천 번이고 슬픈 내 삶을 따뜻하게 해줄 참 고마운 사람입니다 그런 그댈 위해서 나의 심장쯤이야 얼마든 아파도 좋은데 사랑이란 그 말은 못해도 먼 곳에서 이렇게 바라만 보아도 못 잃어줄 수 있어서 사랑할 수 있어서 난 슬퍼도 행복합니다 난 슬퍼도 행복합니다 제가 매주 두 곡씩은 업로드를 하려는 저 자신과의 약속이 있었는데 제가 계속 이래저래 핑계로 지키질 못하고 있었습니다 앞으로는 다시 열심히 준비해서 강자를 전해드리도록 하겠습니다 오늘 전해드릴 노래는 바로 이승철님의 그런 사람도 없습니다라는 노래인데요 제가 개인적으로 한국에서 가장 좋아하는 보컬리스트이기도 한 이승철님의 그런 사람도 없습니다 과연 통기타 버전으로 어떻게 연주가 되는지 한번 배워보도록 하겠습니다 아르페지오 그리고 스트로크 이 두 개의 주법을 전환하면서 연주되는 노래입니다 먼저 인트로 먼저 알아보도록 하겠습니다 이 노래 같은 경우는 굉장히 인트로가 유명한 멜로디 라인이 있는데요 그 멜로디 라인하고 반주를 섞어서 한번 쳐보도록 하겠습니다 처음에 솔미 레미 솔미 레미 치면서 C코드 들어갈게요 C코드 솔도레 미 레 치면서 G코드 레미 파미 레도 A마이너 들어가고 도시라 솔 F에드 나인 두 박자 쉬고 따라랑 둘 인트로 한번 다시 한번 쳐보도록 하겠습니다 셋 넷 둘 A파트 알아보도록 하겠습니다 A파트 같은 경우는 가장 기본적인 아르페지오 T1,2,3 엄지 T1,2,3으로 설명드리도록 하겠습니다 T1,2,3 T1,2,3 천 번이고 다시 태어난 데도 M-7 M-7 M-8,2,3 K-G M-9,2,3 해줄 참 고마운 사람이 자 여기서 이제 C서스4가 나오는데요. C서스4는 C코드 치고 나서 C코드 치고 나서 파음을 T1 2 이렇게 이게 어려우신 분들은 그냥 C코드에서 파 눌러주고 떼고 미 한번 쳐주고 이렇게 쳐주시면 될 것 같으세요. 한번 A 파트 한번 쭉 쳐보도록 하겠습니다. 천번이고 다시 태어난데도 그런 사람도 없을 테죠 슬픈 내 삶을 따뜻하게 해줄 참 고마운 사람입니다 E코드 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 치고 나서 그런 자 B 파트에서는 엄지손가락 혼자 치고 T1, 2, 3, 1, 2, 3, 1, 2, 3을 한꺼번에 한꺼번에 그런 그댈 위해서 나의 심장 나의 심장 심장 찜이야 D D D G G 사랑 강일한 스트로크 그 말은 못해도 먼 곳에서 이렇게 바라만 보아도 한꺼번에 한꺼번에 F코드 치고 G 슬러시 F G 슬러시 F E E E7 A D 다시 아르페이조로 D-7 난 슬퍼도 G 서스포 행복함 G 니다 인트로 G 이렇게 넘어가시면 될 것 같습니다 크게 특별하게 어려운 건 없었는데 제가 중간중간에 조금 이제 기존에 알던 것과는 다른 포지션의 코드를 잡은 게 몇 개 있어요 예를들어 A 파트에서 C 1000번이고 다시 태어난 데도 한 다음에 E-7을 E-7 혹은 E-7 이렇게 둘 중에 하나를 잡게 되는데 저 같은 경우는 어차피 4번 5번 줄을 치지 않기 때문에 A 마이너 치고 나서 그대로 1번 손가락을 두 칸 옮겨와서 베이스 6번 줄 부터 쳐서 E-7 이런 식으로 쳤고요 그 다음에 이제 G 서스포 같은 경우에도 G에서 서스포 근데 아까 전에 F 코드 D 코드 다음에 나오기 때문에 여기서 손모양을 이렇게 잡았어요 5번 줄은 어차피 튕기지 않기 때문에 굳이 운제하지 않고 G 서스포 치고 나서 서스포 부분만 떼주고 따라라 이때 5번 줄은 뮤트 시켜주셔야 되세요 5번 줄은 이 3번 손가락으로 자연스럽게 뮤트 시켜주시면 될 것 같습니다 그 다음에 G 슬러시 F 같은 경우에는 F 코드 치고 나서 베이스 F를 그대로 둔 상태에서 G에서 이 솔음만 넣어주시고 위에 두 줄 막아주시면 F 그리고 G 슬러시 F 이렇게 연주해 주시면 될 것 같습니다 전체 연주 한번 해보도록 하겠습니다 천 번이고 다시 태어난데도 그런 사람 또 없을 테죠 슬픈 내 삶을 따뜻하게 해줄 참 고마운 사람입니다 그런 그댈 위해서 나의 심장 쯤이야 얼마든 아파도 좋은데 사랑이란 그 말은 못해도 먼 곳에서 이렇게 바라만 보아도 모든 걸 줄 수 있어서 사랑할 수 있어서 난 슬퍼도 행복합니다 난 슬퍼도 행복합니다 천 번outer 천 번 guard's 천 번 구조 천 번 기능 천 번